ప్రభుత్వ సంస్థలకు సెలవులు, స్తంభించిన రవాణా రాకపోకలు లేవు. బస్సు, రైళ్లు, విమాన సర్వీసులు రద్దు. భారీ నుంచి అత్యంత భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరిక. తమిళనాడులో సోమవారం నుంచి భారీ వర్షాలు కురుస్తున్నాయి. ఎడతెరపలేని వర్షాలతో చెన్నైలోని వేలచెరిలో వేలాది ఇళ్లు భారీ వర్షాల కారణంగా నీట మునిగాయి. నగరంలో 11 సబ్వేలు మూసివేశారు. బుధవారం సాయంత్రం వరకు చెన్నైలో మెట్రో రైలు తాత్కాలికంగా రద్దు చేశారు. సహాయక చర్యల కోసం ఎన్డీఆర్ఎఫ్ బృందాలతో పాటు 16,000 మంది వాలంటీర్లను ఏర్పాటు చేశారు. నగరంలో 980 పునరావాస కేంద్రాలు ఏర్పాటు చేసి తుఫానును ఎదుర్కొనేందుకు ప్రభుత్వం సిద్ధంగా ఉంది. నీట మునిగిన ప్రాంతాల్లో రెస్క్యూ ఆపరేషన్ సిబ్బంది సహాయక చర్యలు చేపట్టారు. దీని మీద మరింత సమాచారం రీజనల్ కోఆర్డినేటర్ ప్రతాప్ రెడ్డి అందిస్తారు. ప్రతాప్ రెడ్డి గారు చెప్పండి. గత 2 రోజుల నుంచి కూడా నైరుతి ఆగ్నేయ బంగాళాఖాతం తెలుపుతున్న అల్పపీడన ద్రోణి కారణంగా చెన్నై మహానగరంలో భారీ వర్షాలు కురుస్తున్నాయి. దీనికి అనుగుణంగా కూడా ఎప్పుడు వర్షాలు కురిసినా కూడా చెన్నై మహానగరంలో 2 నుంచి 7 అడుగుల వరకు నీళ్లు నిలిచే పరిస్థితి ఉన్నప్పటికీ కూడా అధికార యంత్రాంగం కావచ్చు, ఇటు రాజకీయ నాయకులు కావచ్చు తూతూ మంత్రంగా ఏర్పాట్లు చేస్తున్నా కానీ దానికి శాశ్వతంగా పరిష్కారాన్ని ఇప్పటికీ చూపించట్లేదు. గత 2 రోజుల నుంచి కురిసిన భారీ వర్షాలకు వేలాచేరి ప్రాంతం, అలాగే మైలాపూర్, ఆల్వారపేట్, శ్రీనగర్ లో కూడా 4 అడుగులు నీరు నిలిచిపోవడంతో ఎక్కడా కూడా వాహనాలు కదిలే పరిస్థితి లేదు. అదేవిధంగా కూడా సహాయ చర్యలు చేపడుతున్న ప్రభుత్వ యంత్రాంగం మాత్రం అప్పటికప్పుడు బోట్లను తీసుకొచ్చి ప్రజలను సురక్షిత ప్రాంతం తరలిస్తున్నామని చెప్తున్నప్పటికీ కూడా వేలాది మంది ఇంకా నీటిలో నెచ్చుకోపోయినట్లుగా అనధికార సమాచారం. ఒక్కొక్క అపార్ట్మెంట్ లో 11-12 ఫ్లోర్ల తర్వాత కూడా వాళ్ళకి కరెంటు వసతి, అలాగే తాగడానికి నీరు లేకుండా ఇబ్బంది పడుతున్నప్పటికీ కూడా కార్పొరేషన్ సిబ్బంది మాత్రం కొంతవరకు ఏర్పాట్లు చేస్తూ చెప్తున్నారు. ఈ ఆగ్నేయ బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం రేపు ఉదయం సుమారు 6 గంటల సమయంలో చెన్నై, నెల్లూరు, పుదుచ్చేరి మధ్య తీరం దాటుతున్న ముందు సమాచారంతోనే ఎక్కడికక్కడ సహాయ చర్యలు చేపడుతున్నప్పుడు కూడా కొన్ని సందర్భాల్లో మాత్రం ఈ సహాయ చర్యలు అందక మాత్రం అంటే ఎవరైతే చెన్నై శివారు ప్రాంతాల్లో ఉన్నారో వాళ్ళకి ఎటువంటి అవకాశాలు లేకపోవడంతో వారు ఒకంత తీవ్ర ఆందోళన చెందినట్టుగా చెప్తున్నారు. త్రిపుర అయితే ఇక్కడ వాలంటీర్లను అయితే ఏర్పాటు చేశామని అంటున్నారు కదా, అది ఎంతవరకు సహాయం అందుతుందంటారు? ఇప్పుడు చెప్తున్నప్పుడు ప్రభుత్వ యంత్రాంగం 11,000 మంది వాలంటీర్లను ఏర్పాటు చేస్తున్నప్పటికీ అధికారికంగా ఇంతవరకు ఎటువంటి సమాచారం లేదు. ఎవరికి కూడా సుమారుగా అంటే ఆయా కార్పొరేషన్ పరిధిలో ఉన్నట్టు స్వచ్ఛందంగా అయితే ఎన్జిఓ సంస్థలు కావచ్చు, లేదా ఎవరైనా సేవా సంస్థలు వాళ్ళు చేస్తున్న వాలంటీర్ సేవలు మాత్రమే ప్రస్తుతానికి ప్రజలకు అందుతున్నాయి. ప్రభుత్వ పరంగా మంత్రులు వస్తున్నారు, అధికారులు వస్తున్నారు, అన్ని చేస్తామన్నా కానీ ఎక్కడ చేసిన దాఖలా అయితే ఇక్కడ కనపడలేదు. త్రిపుర. ఓకే, థ్యాంక్ యూ ప్రతాప్.